สวัสดีจ้า พ่อแม่พี่น้องจ้า มื้อนี้มากับยายเปิ้ลสะดุ้งเห็ดเด้อจ้า อยู่บ่ไกลกันเนาะ มาจ้า มื้อนี้เฮามาย่างสูดบรรยากาศเด้อจ้า เนาะ มาย่างไปนำกัน หนาวหนาวจ้าพ่อแม่พี่น้อง หน้าเหนือบ่ได้แต่งบ่ได้หยังดอก ปากก็ซีดๆ เอาจังซี่ล่ะเนาะ ธรรมชาติของยาย แม่น ไข้ ขนาดทาปากแล้วก็คือบ่ทาเนาะค่ะ เธอเหมือนกันนะ เหมือนลิปมันเนาะ อย่าฟ้าวเปิดขึ้นมาแล้วตกกระจายแล่นหนีเด้อ เอ้ย มันช่องไผนี่บ่แม่นจ้ะ วิมลบ้านสวนจ้ะ วิมลบ้านสวน โมจ้ะ ไม่เอา โมบางปะโอน โม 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 โมเดอริง โมจ้ะ มา มา ไปจ้ะ ไปเนาะ โอเค บ๊ายบาย ยังไงก็ฝากด้วยนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องวิมลบ้านสวนกับช่องยายเปิ้ลสะดุ้งเห็ดนำเด้อจ้ะเด้อ แม่นจ้ะ ขอบคุณหลายๆ เด้อจ้ะ อุ้ย เว้าบ่ทัน ต้องรีบเว้า เพราะหยังวะ เดี๋ยวน้องมนต์สิลืมปิดลืมเปิด หนาว แม่น ไปจ้ะ ไป ปากแข็ง มือแข็ง แม่น ไปจ้ะ ย่างชมวิวเนาะ ไปได้ประมาณ 2 คลิป อยู่ มาเด้อจ้ะ เมียฝรั่งบ้านนอกเนาะ บ้านนอกบ้านป่า สวัสดีจ้า พ่อแม่พี่ โม โม มาจ้ะ มองไม่เห็น มาทับที่เนี่ย มานี่ วิมลบ้านสวนพามาชมอะไรคะ นี่ ถ่ายเอ่ย ถ่าย นี่จ้า คือเก่าจ้ะ งามๆ นี่มันโมออกมาใหม่เด้อจ้ะ เห็นบ่นั่น อ่อนๆ เห็นบ่จ้ะ อ่อนคักอ่อนแน่จ้ะ นี่ ดอกใหญ่ๆ จ้ะ ใหญ่ๆ อ่อนๆ พุ้นน่ะ วืด จะไม่คุณลุนช่อง คืองามแท้ แต่คิดว่าไม่เก็บแล้วค่ะวันนี้ เนาะ ปล่อยทิ้งเชื้อเขามั่ง อุ้ย แต่เยอะจ้ะ วันไหนนึกอยากเราค่อยมาเอา 3-4 วันนี้เขายังไม่บานหรอกจ้ะ นี่จ้ะพ่อแม่พี่น้องจ้ะ นั่น นี่ นี่จ้ะ โอ้ย งามเนาะ งามเนาะจ้ะ นี่ อ่อนๆ อวบๆ อีหยังมันพูนๆ ขึ้นมานี่ อ๋อ บ่แม่น อู้ย ดอก งามโพดงามโพดเนาะจ้ะ มาจ้ะ มาเบิ่งเห็ดอันนี้ เห็ดดำเด้อจ้ะ เห็ดดำ แต่ว่ามันบานหมดเลยเนาะ เห็นมันงามๆ ก็เลยถ่ายมาให้พ่อแม่พี่น้องเบิ่งจ้ะ นี่ เห็ดดำ เห็ดดำ โอ้ย เห็ดใกล้จะซ่าแล้วพี่น้องจ้า เห็ด นี่จ้ะ มันซ่อนหลายเนาะจ้ะ งามโพดงามโพ งามคือจั่งบักโมบักแตงบ่ฮึ อุ้ย งาม งามอีหลีจ้ะ พ่อแม่พี่น้อง เบิ่งหั่น ดอกอ่อนอ่อน อ่อนคักจ้ะ นี่ โอ้ย ถ่ายเองก็ออนซอนเองจ้ะ ออนซอนบ่จ้า พ่อแม่พี่น้องจ้า มาเด้อ มาเด้อ ไผอยากกินเห็ด นี่จ้ะ โอ้ย ยังวะ กินหมดประเทศไทยก็ คนทั้งประเทศไทยมากินก็คือสิบ่หมดดอกจ้ะ นั่น นี่ งามโพดงามโพเนาะจ้ะ นี่ เฮาก็บ่เอาไปหมดดอกว่า ก็มีให้เขาเฮ็ดพันธุ์เขาแน่ นั่น แม่จะไปเบิ่งหมู่เนาะค่ะเนาะ นี่จ้ะ ตอนนี้เพิ่นอยู่ไกลๆ แน่ เฮ้ย งาม งามอีหลี งามกะดอกกะเดี้ย เหลืองอร่ามปานดังทอง เห็ดหยังคือมางามแท้ ว่างั้น นั่น อุ้ย เบิ่งหั่น หนา หนาขนาด ผู้ละคน เพิ่นว่า โอ้ย ข้าแต่เว้าอยู่หั่นแหละ รำคาญ ขอโทษเด้อจ้ะ คันบ่ให้เว้าก็จักสิว่าจั่งใดเนาะ อุ้ย ออนซอน อดเว้าบ่ได้ดอกจ้า เห็นงามหลายโพดเนาะ ให้พ่อแม่พี่น้องเพิ่นได้ชมเนาะจ้ะ บ่อยากเก็บเอาไว้ผู้เดียว ให้ได้ชมกันเนาะจ้ะ จ้า พ่อแม่พี่น้องจ้า จั่งใดก็ฝากแหน่เด้อจ้ะ กำลังใจเนาะ เพื่อนใหม่เพื่อนเก่า ถ่าจักหน่อยเด้อจ้ะ ไปส่งให้เมิดกำลังใจจ้ะ อยู่กันไปโดนๆ ขอบคุณเด้อค่ะ ขอบคุณทุกๆกำลังใจ ขอบคุณทุกๆกำลังใจที่ติดตามและกดแชร์กดไลค์นะคะ ขอบคุณ นี่จ้ะ พ่อแม่พี่น้องจ๋า เห็ดหฤมาดขอนสนเด้อจ้ะ เป็นตาแซ่บบ่จ้า นี่ ไผที่ยังบ่เคยกินเนาะจ้ะ ก็ล้างแล้วก็ต้ม 25 นาทีใส่เกลือ เทน้ำทิ้งเนาะจ้ะ เทน้ำทิ้งแล้วก็เอาไปประกอบอาหารได้เลยนะคะ จะต้มหรือจะแกงหรือจะนึ่งหรือจะจิ้มแจ่วแล้วแต่เนาะจ้ะ ก็ต้มต่ออีกประมาณสัก 15 นาที กินได้สบายใจ แซ่บจ้า แซ่บ นี่จ้ะ เห็ดขอนสนน้ำผึ้ง